హలో! హాయ్! వెల్కమ్ బ్యాక్. ఇవాళ మీకొక మంచి ప్లేస్ చూపిస్తాను బెంగుళూరులో. మంచి ప్లేసే అనుకోని స్టార్ట్ అయ్యాము. ప్రతిరోజు ఇంట్లోనే ఉండి పిల్లలకి కూడా బోర్ కొట్టేసి, యషిక ఏమో మమ్మీ ఎక్కడికైనా ఎళ్దాము అని. సో, మాల్‌కెళ్ళడం ఎందుకులే ఎప్పుడు వెళ్తూనే ఉంటాం కదా! క్రౌడ్ ఉంటది అన్నట్టు కొంచెం మంచిగా స్వచ్ఛమైన గాలి పీల్చుకుందాం కదా! అన్నట్టు స్టార్ట్ అయ్యామనమాట. పొద్దున స్టార్ట్ అవుదాం అనుకున్నాము. లంచ్ ప్రిపేర్ చేసి తీసుకెళ్దామా అని. బట్ అది కాస్త 2:30 అలా మధ్యాహ్నం అయిపోయింది ఈళ్ళిద్దరితో. సో, స్టార్ట్ అయిపోయాము. అండ్ యష్ చూసారా వెనకన పడుకునుంది కార్‌లో. అండ్ నన్ను కూడా చాలా మంది అడుగుతూ ఉంటారు. ఎందుకు మీరు యషికాతో పాటు వెనక కూర్చోవచ్చు కదా! స్పెషల్లీ ఊరికి అలా వెళ్తూ ఉన్నప్పుడు వెనక కూర్చోవచ్చు కదా! ముందే కూర్చుంటారెందుకు అని ఇలా బోలెడన్ని కామెంట్స్ వస్తూ ఉంటాయన్నమాట. అంటే ఒకరు ఇద్దరు అడిగితే ఓకే. రిప్లై చేసేస్తాను. బట్ చాలా వస్తూ ఉంటాయి కాబట్టి నేను ఇవాళ ఇక్కడ చెప్దాము కొంచెం అనుకున్నాను. బేసిక్‌గా నాకేంటంటే మోషన్ సిక్‌నెస్ అనేది ఉంది. మోషన్ సిక్‌నెస్ ఏంటంటే యూజువల్లీ ఇలా మనం ట్రావెల్ చేస్తూ ఉన్నప్పుడు కానీ, మనకి చాలా మందికి పడదు కదా! కార్‌లో కానీ, లేకపోతే బస్‌లో వెళ్తూ ఉన్నప్పుడు కొందరికి ఫ్లైట్స్‌లో పడవు అలా ఉంటది. నాకేంటంటే ఎక్కువ కార్ అండ్ వోల్వో బస్ ఉంటది కదా! ఆటిల్లో అస్సలు పడదనమాట. అంటే వామిటింగ్ సెన్సేషన్ ఉంటది. చాలా సార్లు వామిట్ కూడా అయిపోతుంది. మాట్లాడలేకపోతాను ఎక్కువ. ఇది నాకు చిన్నప్పటి నుంచే ఉంది. నాకే కాదు మా అత్తకి, తర్వాత నా సిస్టర్స్‌కి అందరికీ ఉంది. ఇప్పుడు యషికాకి కూడా ఉంది. అందుకే మీరు చూసారంటే అది పాపం ఎనకాల సైలెంట్‌గా బజ్జునుంది. చాలా సార్లు యషికాకి వామిటింగ్స్ అవుతూనే ఉంటాయి. రీసెంట్‌గా కూడా జస్ట్ ఒక 10, 15 మినిట్స్ డ్రైవ్ అనమాట. డాక్టర్ దగ్గరికెళ్దాం అంటే అప్పుడు కూడా దానికి వామిట్ అయిపోయింది. సో, మాకు పడదనమాట. అందులో నాకేంటంటే ఇంకో లెవెల్. అంటే ఎలా అంటే బేసిక్‌గా మనకి పడదు అంతే. బట్ నాకేంటంటే దాంతో పాటు ఆహ్, మామూలుగా ఈ హ్యాండ్స్‌లో కానీ, లేకపోతే కాల్లో కానీ స్ట్రెంగ్త్ లేనట్టు అయిపోతుంది. కొంచెం పీక్స్‌కెళ్ళినప్పుడనమాట. అండ్ బాగా మెడ నొప్పొచ్చేస్తుంది. అంటే రకరకాలుగా ఉంటదనమాట. ఫుల్ బాడీ కంట్రోల్‌లో ఉండదు నాకు. అలా అయిపోతుంది. ఇప్పుడు కూడా చూసారా కొంచెం మెడ నొప్పిగుంది. యాక్చువల్లీ ఈ వ్లాగ్ నేను చేసిన రోజు మీతో డైరెక్ట్‌గా మాట్లాడదాం అనుకున్నాను. చాలా సార్లు అలా మాట్లాడాను కూడా కదా! మాట్లాడదాం అనుకున్నాను. బట్ ఆ రోజు బాగా నాకు అలా తిప్పుతూ ఉందనమాట. వామిట్ అయ్యేలాగా అనమాట. సో, అందుకని సైలెంట్‌గా ఉన్నాను. ఇలా చాలా సార్లు జరుగుతూ ఉంటది. కొన్నిసార్లు బానే ఉంటది. స్పెషల్లీ ఏంటంటే హైవేస్‌లో ఎళ్తూ ఉంటాం కదా! ఎక్కువ బ్రేక్ ఎయకుండా, ఎక్కువ జర్క్స్ ఉండవు, బంప్స్ ఉండవు. అలాంటి రోడ్స్‌లో కొంచెం బెటర్ బానే ఉంటాను. అప్పుడు హుషారుగానే ఉంటాను. మీరు ఇదివరకు కూడా చూసే ఉంటారు వ్లాగ్స్‌లో. బట్ ఎక్కువ ఇక్కడ మనం సిటీల్లో కానీ, లేకపోతే బంపీ రోడ్ ఉన్నప్పుడు, టర్నింగ్స్ ఎక్కువున్నప్పుడు, ఇలా అంతా ఉన్నప్పుడు ఆ సెన్సేషన్ ఎక్కువుంటుందనమాట. అండ్ ఇందాక నేను చెప్పినట్లు నాకు బాగా చెయ్యి దగ్గర నొప్పి కానీ, జాయింట్స్ దగ్గర నొప్పులు కానీ, ఇలాంటివి ఎక్కువొచ్చేస్తూ ఉంటాయి. అండ్ నాకు ఆ టైంలో కిడ్స్‌ని హ్యాండిల్ చేయడం కూడా ఎంత కష్టం తెలుసా? థాంక్ గాడ్ యషికా టైంలో ఎప్పుడు అమ్మ వాళ్ళ దగ్గర ఉండడమో, యషిక వాళ్ళ దగ్గర ఉండడం వల్ల నేనది ఫేస్ చేయలేదు. బట్ మెష్ విషయంలో కొంచెం అంటే అప్పుడప్పుడు ఫేస్ చేస్తూనే ఉన్నాను. సో, దీనికి వెనక కూర్చోకపోవడానికి ఏంటి అని అనుకుంటారా? చిన్నప్పటి నుంచి కూడా కార్‌లో ఎప్పుడు కూడా డ్యాడీ ఎప్పుడు చెప్పేవాడు. బయటకలా ఎళ్ళినప్పుడు ఫ్రంట్ సీట్‌లో కూర్చో చాలా తక్కువగుంటది బ్యాక్ సీట్ కన్నా అని చెప్పి ఎప్పుడు నన్ను చాలా వరకు ఫ్రంట్ సీట్‌లోనే కూర్చోపెట్టేవాడు. అండ్ కైండ్ ఆఫ్ హెల్ప్స్ కూడా కొంచెం వరకు హెల్ప్ అవుతుంది. అండ్ నేను ఈ పెయిన్స్ ఏదైతే ఉన్నాయని చెప్పానో, అది ఒక కంఫర్టబుల్ పొజిషన్‌లో మనం కూర్చున్నప్పుడు స్పెషల్లీ ఈ మెడ నొప్పి ఉంటుంది చూసారా? బ్యాక్ సీట్‌లో అయితే కొంచెం ఎక్కువొస్తుందనమాట. లైక్ 3 సీటర్ ఉంటది కదా! బట్ ఫ్రంట్ సీట్‌లో ఏంటంటే సింగిల్ సీట్ ఉంటది కాబట్టి మనకి పొజిషన్ సెట్ అవుతుందనమాట. సో, నాకా ఛాన్సెస్ తక్కువుంటాయి. అందుకని మోస్ట్‌లీ మీరు నన్ను ఫ్రంట్ కూర్చోవడమే చూస్తారు. వెనక కూర్చుంటే కొంచెం ఇబ్బంది పడతాను. అసలు యషిక ఫేస్ చూసి నేను చెప్పేస్తాను తెలుసా! దానికి వామిట్ వచ్చేలా ఉందా? దానికి ఎలా ఉంది అని కార్‌లో యషికాని చూస్తే నేను చెప్పేస్తాను. అండ్ కార్ సీట్ గురించి కూడా చాలా మంది అడుగుతూ ఉంటారు. మెష్‌కి కార్ సీట్ పెట్టొచ్చు కదా! ఎందుకు? బావుంటది కదా! పిల్లలకి వాడాలి కదా! మీరు యూకే నుంచి వచ్చారు. మీకు అది కూడా తెలీదా అని కూడా కొందరు అంటూ ఉంటారు. ఎందుకు తెలియదండి. యషికాకి వాడాం కూడా కదా! సో, బాగా తెలుసు. బట్ యషిక టైంలో ఏంటంటే, యషిక నేను ఎప్పుడూ చెప్తూ ఉన్నట్టు చాలా డీసెంట్ చైల్డ్ అనమాట. మెష్ విషయానికొస్తే ఏంటంటే, మెష్ అస్సలు కూర్చోదు. మా ఫ్రెండ్ వాళ్ళది తీసుకొని ట్రై కూడా చేశాము. బట్ వర్కౌట్ అవ్వలేదు. అనవసరంగా అంటే ఆహ్, అవసరం లేని దాని మీద అవసరం ఉంది. బట్ మాకు వర్క్ అవ్వదు అని తెలిసినప్పుడు దాని మీద ఇన్వెస్ట్ చేయడం వేస్ట్ అనిపించింది. అది కానీ, లేకపోతే ఫీడింగ్ చైర్ కానీ కూడా కొందాం అనుకున్నాము. బట్ మెష్ అస్సలు కూర్చోదు తెలుసా? మెష్‌తో అంత ఈజీ కాదు. అండ్ యషిక ఏమన్నా ఫీల్ అవుతుందేమో అంటారు. యషిక సూపర్ కిడ్ అండి. అస్సలేం అనుకోదు.
అది బాగా అర్థం చేసుకుంటుంది. దానికి కూడా ఫీలింగ్ ఉంది కాబట్టి నాకెలా ఉంటదో దానికి బాగా తెలుసు. సో, ఐ హోప్ ఐ క్లియర్డ్ ఆల్ యువర్ అసంప్షన్స్ కానీ, లేకపోతే క్వెషన్స్ కానీ అన్నీ క్లియర్ చేసేసానే అనుకుంటూ ఉన్నాను. ఎప్పుడు ట్రావెల్ చేస్తూ ఉన్న ఈ క్వెషన్స్ నాకు వస్తూనే ఉంటాయి. సో, ఐ థాట్ వన్ వీడియోలో క్లియర్ చేసేద్దాం కదా అన్నట్టు. సో, ఇంతకీ ఎక్కడికెళ్తూ ఉన్నామో చెప్పలేదు కదా! దగ్గరలో ఎక్కడికైనా వెళ్దాం. యాక్చువల్లీ కొంచెం బయట ఎక్కడికైనా వెళ్దాం అని కూడా ప్లాన్స్ ఉండింది. బట్ పిల్లలతో ఈ టైంలో సేఫా కాదా అన్నట్టు ఆలోచిస్తూ, ఓకేలే ఈ వీకెండ్ అయితే బెంగుళూరులోనే ఎక్కడికైనా వెళ్దాము అని సెర్చ్ చేస్తూ ఉంటే, కబ్బన్ పార్క్ బెస్ట్ ఐడియా అనిపించింది. అటువైపు ఎప్పుడు వెళ్ళలేదు కూడా మేము. సో, అక్కడికెళ్దాం గదా అన్నట్టు స్టార్ట్ అయ్యాము. ఇప్పుడైతే రీచ్ అయిపోయాం కూడా. మీరు చూస్తూ ఉన్నారు కదా! ఇది కబ్బన్ పార్క్ ఎంట్రన్స్. ఇదొక్కటే కాదు ఆల్‌మోస్ట్ 3, 4 ఎంట్రన్సెస్ ఉన్నట్టున్నాయి. 3 ఉన్నాయనుకుంటాను. బట్ ఈ ఎంట్రన్స్ అయితే లాక్డ్ అన్నమాట. ఇటు ఎళ్ళటానికి లేదు. సో, వేరే రూట్ చెప్పారు. ఆ రూట్ నుంచి ఎళ్ళాలి అని. లేదంట, బందంట. कब्बन पार्क जाना है, पार्क। अच्छा, इधर इधर कैसे? रिक्शा में 30 रुपए लेगा। हाँ, पूरा घुमा के अपने कब्बन पार्क में ఇయన్నీ వద్దులే. ये पार्किंग कहाँ पर करना है? సో, పార్కింగ్ ఎక్కడ చేయాలి అంటే ఇక్కడ ఆటో వాళ్ళు చాలా మందున్నారు. ఒక రూ. 30, రూ. 20 కూడా ఇస్తే మనకి 4 ఉన్నాయంట అక్కడ చూడటానికి. ఒకటి రాజ్ భవన్, ఇంకోటేమో విధాన్ సౌధ, ఇంకేదో 2 చెప్పాడు. అవన్నీ చూపించేసి కబ్బన్ పార్క్‌లో డ్రాప్ చేస్తాము అని. ఒక రకంగా అదే బెటర్ అనిపించింది. ఎందుకంటే ఈ కార్‌లో పార్కింగ్ కష్టమైంది. తర్వాత లోపల నడవడానికి చాలా ఉంది. బట్ క్యాబ్ ఇలాంటివి ఏదన్నా అయితే ఇంకొంచెం హాయిగా ఉండేదేమో అనిపించింది. ಪಾರ್ಕಿಂಗ್ ಮುಂದೆ ರೈಟ್ ಇದೆಯಲ್ಲ ಸರ್, ಸೆಕೆಂಡ್ ರೈಟ್ ಹೋಗಿ ಅಲ್ಲಿ ಪಾರ್ಕಿಂಗ್ ಇದೆ. ಕನ್ನಡ ತೆಲುಗು ಸರ್, चलो, ఇక్కడ నుంచి రైట్ మళ్ళీ సెకండ్ రైట్ అక్కడ పార్కింగ్ ఉంది సార్. Thank you. పార్కింగ్ చేసి ఆడపల్లి సార్, ఇక్కడ పార్క్కి రావాలి. పార్క్ అక్కడ ఎంట్రెన్స్ ఉంది. ఓకే, ఆటో కావాలంటే పార్కింగ్ చేసి ఆటోలో అంతే చూపిస్తాను, 20 రూపీస్ చార్జెస్. పార్కింగ్ చేసి విధానసభ అంతే రౌండింగ్ చేసి తర్వాత పార్కింగ్ కబ్బన్ పార్క్ ఉడుస్తాను సార్. టోటల్లోకి 20 రూపీస్ సార్. బ్యాక్ సైడ్ రేడియో స్టేషన్ ఉంది, రాజ్ భవన్ ఉంది, ಅವ್ರ ಮೈಸೂರು ಸಿಲ್ಕ್ ಫ್ಯಾಕ್ಟ್ರಿ అవుట్లెట్ ఉంది. అంతే చూపిస్తే వెయిటింగ్ అంతా చేస్తాను. మళ్ళీ వంటి కూడా కబ్బన్ పార్క్ కూడా 20 రూపీస్ ఫుల్ ఫ్యామిలీ. ఎవరైనా ఇక్కడికి విజిట్ చేయాలి అనుకుంటుంటే అది చాలా బెస్ట్ ఆప్షన్ అండి. 20 రూపీస్ అంట మీకు అన్ని ప్లేసెస్ చూపిస్తారు. ఇప్పుడు మీరు చూస్తూ ఉన్నారు కదా లెఫ్ట్‌లో ఇదే విధాన్ సౌధ. చాలా బాగుంది తెలుసా! రోడ్ అంతా ఎంత బాగుందో అసలు. చూస్తున్నారా బెంగుళూరుని గ్రీన్ సిటీ అని ఎందుకంటారు? అటువైపు చాలా చెట్లు, ఈ కబ్బన్ పార్క్ వెళ్ళే రూట్‌లో చాలా చెట్లు, చాలా గ్రీనరీ, చాలా బాగుంది. ఒకప్పుడులా అయితే ఇప్పుడు బెంగుళూరు డెఫినెట్లీ లేదు. ఈ ఫ్లైఓవర్స్, కన్‌స్ట్రక్షన్ వీటన్నిటి వల్ల మెట్రోస్ అండ్ ఆల్. బట్ నేను ఐ థింక్ ఒక 8 ఇయర్స్ ముందుకి ఇప్పటికి కూడా క్లైమేట్‌లో కానీ వాటిల్లో ఎంత డిఫరెన్స్ ఉందో సమ్‌టైమ్స్ అనిపిస్తుంది. వాట్ ఆర్ వి డూయింగ్ టు దిస్ ఎన్వైరన్మెంట్ అని. న్యాచురల్ రిసోర్సెస్ అన్నీ మన కిడ్స్‌కి, ఆ నెక్స్ట్ జనరేషన్‌కి మనం ఎంతవరకు ఇవ్వగలమా అనే ఒక క్వెషన్ మార్క్ వస్తుంది. ఇప్పుడైతే రీచ్ అయిపోయాము కబ్బన్ పార్క్. ఇదే పార్కింగ్. ఇంకొక వైపు ఎంట్రన్స్ ఉందన్నాను కదా! అక్కడైతే ఇక్కడ పార్క్ చేయొచ్చు అన్నారు. We are now in Kಬ್ಬನ್ Park. Huh? Ata? Attend. విష్ణు గొడుగు ఎందుకు? నేను ఫొటోస్ తీసుకుందామని తీసుకొచ్చాను.
మిష్లు ఎక్కడికి వచ్చాం? మనం పార్క్ వచ్చామా? పార్క్ చూడు యశిక. నేను ఇందాక చెప్తూ ఉన్నాను కదా, మెష్ అస్సలు కూర్చోదు అని. ప్రామ్లో కూడా కూర్చోదు తెలుసా. తీసుకెళ్తే కూడా ఏదన్నా దానికి తినడానికి పెడితే ఒక 5-10 minutes మ్యాక్సిమం అంతే. ఆ తర్వాత అస్సలు కూర్చోదు. ఎత్తుకోవాలి, లేకపోతే అసలు ఉండదు, ఇంకా దూకేస్తూ ఉంటుంది. ఇంకా తర్వాత దాన్ని ఎత్తుకోవాల్సిందే, దానికి మించి మనం ఏం చేయలేము. అండ్ యశిక కూర్చుంటుంది, కాసేపు అది ఎంజాయ్ చేస్తుంది. ఇక్కడైతే జస్ట్ స్టార్టింగ్ లో ఒక పార్క్ లా ఉంది, అక్కడ కాసేపు ఫస్ట్ స్టాప్ అన్నమాట. ఫస్ట్ అయితే మెష్ కి ఫుడ్ పెట్టేసి 2:30 అయిపోయింది. మేము స్టార్ట్ అయితే 1:30 కదా. సో ఫస్ట్ అయితే దానికి ఫుడ్ కిచిడి చేసుకొని వచ్చాను. సో దానికి పెట్టేస్తే తర్వాత కొంచెం హాయిగా తిరగొచ్చు కదా అని. ఇప్పుడు నేనైతే స్వింగ్ స్లైడ్. స్టార్ట్ అయ్యేటప్పటికే లేట్ అయిందన్నాను కదా. సో లంచ్ ఏం ప్రిపేర్ చేసుకుని రాలేదు. నేను గూగుల్లో చూస్తే మిక్స్డ్ రివ్యూస్ ఉన్నాయి. కొందరు ఫుడ్ క్యారీ చేయొచ్చని ఉంది, కొందరు అయితే చేయకూడదని ఉంది. సో ఎందుకులే రిస్క్ అన్నట్టు చేసుకోలేదు. దారిలో ఎక్కడైనా తినేసి వెళ్ళిపోదాం కదా అనుకున్నాము. బట్ నాకు బాగాలేదు కదా, వామిటింగ్ సెన్సేషన్ ఉండింది. సో అందుకని ఇంకా డైరెక్ట్ వచ్చేసి ఫస్ట్ అయితే మెష్కి పెట్టేస్తున్నాను కదా, ఇంకా ఆకలేసేస్తుంది బాగా. సో పక్కనే మొక్కజొన్న ఉంటే తీసుకున్నాము. ఎవరైనా వెళ్తూ ఉంటే ఫుడ్ అలౌడ్ ఉంది, ఈ పార్క్లో మాత్రం లేదు. తర్వాత బయటకు వెళ్తే ఇంకా చాలా ఉంది, అక్కడైతే ఫుడ్ అలౌడ్ ఉంది. అక్కడ వెళ్ళి కూర్చొని హాయిగా తినొచ్చు. ద బెస్ట్ సమోసా చాట్ తెలుసా. ఇంకో అక్కడ మాధవ్ ఇస్తూ ఉన్నాడు కదా మనీ. అక్కడ ఎగ్జాక్ట్ గా చెప్పాలంటే మనకి ఇక్కడ ఒక ఎంట్రన్స్ ఉంటుంది. 3 ఎంట్రన్స్ ఉన్నాయి ఇప్పటికి మేము చూసింది అయితే. సో ఇక్కడ ఒక ఎంట్రన్స్ ఉంటుంది, దానికి ఆపోజిట్ గా ఆ బండిలో ఎంత బాగుందో అసలు సమోసా చాట్. బెస్ట్ సమోసా చాట్ కదా. పూరి నాన్న, ఇది పూరి పూరి తించు. మీరు ఎవరైనా వెళ్తే తప్పకుండా ట్రై చేయండి అక్కడ సమోసా చాట్. ఎగ్జాక్ట్గా చెప్పాలంటే కిడ్స్ ప్లే ఏరియా ఉంటుంది, దానికి ఆపోజిట్గా అన్నమాట నేను చూపించిన బండిలో. ఆల్ సెట్ అస్సలు ఉండట్లేదు తెలుసా. ప్రామ్ కార్ సీట్ ఇందులోనే ఉండట్లేదు, కార్ సీట్లో ఉంటుంది. ఇంకా కార్ సీట్లో ఛాన్సే లేదు. మామూలుగా రిలాక్స్ అవుదామని పార్క్ వస్తాం కదా, రిలాక్స్ అవడం ఏమో కానీ వెళ్తే ఇంట్లోనే అవ్వాలి. అండ్ కార్ వరకు పార్క్ వరకు వెళ్ళే ఈ ప్రాసెస్ ఏదైతే ఉందో దాంతోనే సూపర్ టైర్డ్ అయిపోతుంది. ఎందుకు బెల్ట్ వేసామంట. సరే ఎత్తుకుంటాను. అందుకని చెప్పి ఇక్కడ ఒక హాఫ్ అన్ అవర్ ఉంది. ఇక్కడ నుంచి మాల్కి వెళ్దాం, ఓకేనా? యశిక అంటుంది, నాన్న నువ్వు నాకు ఏం చూపిస్తానని తీసుకొచ్చావు, ఏం తీసుకెళ్తున్నావు, ఏంటి నీకు అంత ఆనందం? కూర్చుందాం, అటు వెళ్దామా లోపలికి. ఇంత ఎండగుందంటే బాబోయ్, అసలు ఐ కాంట్ ఈవెన్ ఇమాజిన్ సమ్మర్స్ కదా. ఇంకా అసలు అంతే. కూర్చున్నాం నాన్న, ఇటు కూర్చున్నాం కదా. ఇంకా అసలు ఇంట్లో ఉండటం ఇంకో 3-4 నెలలు. ఏంటమ్మా 3-4 నెలలు ఇంక ఇంట్లో ఉంటామే. ఇక్కడ ఫోటో దిగుదాం కదా. కూర్చుందాం అక్కడ. ఫైనలీ ఇక్కడ కొంచెం గాలి వస్తుంది కదా, చాలా బాగుంది. ఇక్కడ అయితే ఓ మంచి చెట్టు కింద నాకేం గుర్తొస్తుంది తెలుసా, ప్యారిస్ లో ఇలాగే తిరిగి అలసిపోయి చెట్టు కింద పడుకున్నాం చూసారా, గుర్తుందా? ఐఫిల్ టవర్ దగ్గర
ఇక్కడ పడుకునే వాళ్ళంగా చెట్టు కింద. ఓకే, ఏంటిది అంత సరిగా తుడవలేదా దానికి తిన్నాక? క్లాత్ ఏమైంది? కానీ అబ్బో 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 అమ్మ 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 ఎందుకు కొడుతున్నావు? అబ్బా ఎందుకు కొడుతున్నావు? నేను పక్కన ఏంటది? ఇది ఏంటి? నాకు నో, నాకు కూడా దేశిక అడగాలి. అడిగితే నేను ఇచ్చినప్పుడు తీసుకోవాలి. సరే ఇస్తావా? నో ఎందుకు? నో ఎందుకు? నో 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 నో. సో ఇవాల్టి ప్లాన్ ఇస్ నాట్ గుడ్ కదా, ఫ్లాప్ అయిపోయింది. ఫ్లాప్ అయిపోయింది. అట్లీస్ట్ అవునా, ఏం ఎక్స్పెక్ట్ చేశారు? బాగుంటేమో అది బెస్ట్ అంట. ఇది కబ్బన్ పార్క్ బెంగళూరు రాసినట్లో ఫస్ట్ ఇచ్చారు మీకు. మేబీ ఆ ఫ్లవర్స్ అన్ని మంచి స్ప్రింగ్ స్టార్ట్ అయింది, బట్ ఇంకా దీనికన్నా లాల్ బాగ్ వెళ్ళినా భలే ఉండేది. ఫ్లవర్స్ అన్ని బ్లూమ్ లో లేవు. లాల్ బాగ్ కూడా వెళ్దాం. బొటానికల్. సో యా, ఇఫ్ ఎవరైనా ప్లాన్ చేస్తూ ఉంటే రావాలి అని. రావద్దా? ఇప్పుడైతే రావద్దు, సెటిల్ అయిపోయిన తర్వాత. యా, ఇప్పుడైతే రావద్దు, ఎందుకంటే పక్కన బాల్ భవన్ అని ఉంది, చాలా ఉంది. కిడ్స్ కి అయితే ఆడుకోవడానికి చాలా ఉంది, బట్ క్లోజ్డ్. అక్వేరియం కూడా ఓపెన్ లేదేమో. జస్ట్ గార్డెన్ మ్యూజియం. యా, జస్ట్ గార్డెన్. అంటే ఇక్కడ వచ్చి అలా కూర్చొని వెళ్ళిపోయేట్టు అయితే ఓకే, బట్ ఇక్కడ వరకు రావాలంటే ఎంత దూరం నడుచుకుంటూ రావాలో. సో అప్పటికే మనం సగం టైర్డ్ అయిపోతాం. మళ్ళీ రెస్ట్ తీసుకొని మళ్ళీ వెనక్కి వెళ్ళి, సో లిటిల్ హెక్టిక్ అనిపిస్తుంది పిల్లలు ఉన్నప్పుడు కదా, స్పెషల్లీ మెష్ లాంటి పిల్లలు ఉన్నప్పుడు. యశిక లాంటి పిల్లలు ఉన్నప్పుడు కూడా. యశిక అసలు వండర్ఫుల్ కిడ్, నిజంగానే వండర్ఫుల్ కిడ్, వండర్ కిడ్. యశిక లాంటి వాళ్ళు ఉంటే అసలు ఏంటి. ఓ పక్క నేను మాట్లాడుతున్నానా, నువ్వేం చేస్తున్నావు? ఏం చేస్తున్నావు? ఏం చేస్తున్నావు చెప్పు. వాట్ ఆర్ యు డూయింగ్ మేష్? పాప మేషిక్ చేయండి, మాట్లాడుతా. పాపం ఏంటది, యశిక ఏంటేంటేంటో ఎక్స్పెక్ట్ చేసి వచ్చింది. బట్ యశికని వెళ్ళేటప్పుడు మాత్రం మాల్కి తీసుకెళ్తున్నాం. ఏ యశిక? అవును అవును. ఇంకో అండ్ ఎంట్రీ ఫీజ్ అయితే లేదు. ఈ పార్క్ చాలా పెద్దది, బట్ ఎంట్రీ ఫీజ్ లేదు. అండ్ ఫుడ్ ఏంటంటే ఎంట్రన్స్ లో ఒక చిన్న పార్క్ ఉంది, మేము ఫస్ట్ వాక్ చేస్తూ వెళ్ళాం. అక్కడ ఫుడ్ అలౌడ్ లేదు, బట్ ఇక్కడంతా చాలా మంది తింటూ ఉన్నారు, ఎవరు ఏమనలేదు. అక్కడైతే అసలు ఒప్పుకోలేదు. సో మేబీ లోపల ఈ పెద్ద పార్క్ లో అలౌడ్ అనుకుంటా, చాలా మంది తింటూ ఉన్నారు. జాగ్రత్త, నిదానంగా ఆగు, కొంచెం కిందకి దిగు. అది ఇటువైపు దాన్ని పట్టుకో, ఇటువైపు కమ్మని పట్టుకో. అది ఆ కాలు కాలు కిందకి, అది అలా కొంచెం కొంచెం దిగేసాయి, కొంచెం కొంచెం దిగేసాయి. ఎలానే దిగాలి, భయపడకూడదు. కమాన్, ఎలానే భయపడకూడదు. అదే కదా.
ఇలాగే ఉంది గూగుల్లో కూడా ఫొటోస్ అయితే. సో ఈ ప్లేస్ చాలా బాగుంది ఫోటోగ్రఫీకి, దానికి ఫోటోషూట్కి బాగుంటుంది. బట్ ఇక్కడ ఫోటోషూట్ అలౌడో లేదో మరి.